오늘 제가 퍼터 알려드리려고 하는데요. 일단 약간 타겟은, 오늘 레슨의 타겟은 약간 초보자들에 좀 적합하긴 해요. 90대 100개 치시는 분들, 아예 기본기가 자세만 배우고 연습을 어떻게 할지 모르시는 분들을 위해서 좀 기본기 체크 처음에 살짝 하고 경사 따라서 좀 치는 방법도 알려드리겠습니다. 시간 남으면 그립별로 장단점도 알려드릴게요. 일단 퍼터는 치기 전에 일단 거의 반은 결정돼 있어요. 왜냐면 여기 스크린에서 연습하실 때는 다 매트가 일자로 돼 있고 내가 어디 보는지 다 안단 말이에요. 근데 이 퍼터 연습장만 와도 홀컵에 공 갖다 놓으면 내가 어디 보고 있는지 몰라요. 그래서 에이밍이 처음엔 제일 중요해요. 이거 처음에 에이밍을 잡을 때 이 볼에 보면은 다 라인이 있어요. 이 라인을 최대한 저는 가능한 이걸 놓고 치라고 말씀 많이 해요. 그러니까 만약에 이 홀컵에 친다고 가정했을 때 똑바로 있는 라인에서도 라인을 최대한 놔줘야 돼요. 얘랑 이 라인이랑 홀컵을 맞춰놓고 그 다음에 페이스를 이 라인에 맞춰서 대줘야겠죠. 근데 또 퍼터 보면은 제 퍼터처럼 이렇게 라인이 그어져 있는 것도 있고 없는 것도 있을 거예요. 네. 보통은 라인이 그어져 있는 거를 좀 많이 쓰라고 추천을 좀 할게요. 네. 라인이랑 퍼터랑 이렇게 일자로 맞춰주면서 이 라인만 보고 치는 거예요. 그러면 이제 내가 잘못 보고 칠 일이 없으니까 잘못은 오로지 나한테 있는 거죠. 네. 그래서 딱 처음에 라인을 처음에 딱 두고 치는 거. 그 다음에 두 번째, 그러니까 첫 번째가 애초에 잘못 본 거고 잘못된 이유가, 두 번째는 거리 조절에 어려움이 엄청 많으실 거예요. 퍼팅의 거리 조절이. 얘는 일단은 뭐 한 15m일 수도 있고 1m일 수도 있고 2m일 수도 있고, 이거는 손목이나 팔을 써서 거리 조절을 하는 게 아니에요. 그래서 리듬은 항상 똑같이 가져가야 돼요. 쭉 손목 스냅으로 이렇게 거리 조절을 뭐 어프로치나 뭐 샷처럼 조절을 이걸로 하는 게 아니고, 리듬은 항상 똑같이 하나 둘 똑같은 리듬을 가져가야 되고, 거리 조절은 크게 작게, 크게 드냐 작게 드냐 이걸로 거리 조절을 하셔야 돼요. 손목으로 거리 조절이 아니고 같은 리듬으로 크게 작게 치는 운동이다 라고 생각하시면 되고, 자, 그래서 조금 손목을 잡아주고 스윙 크기로 쳐라 라는 말이에요. 템포는 같게. 연습법은 메트로놈이라고 있어요. 이게 뭐냐면 리듬 잡아주는 약간 똑딱 하는 건데, 퍼팅 리듬은 어떻게 돼야 되냐면 드는 거랑 내리는 거랑 좀 동일해야 돼요. 천천히 들고 딱 때리는 것도 안 되고 크게 들고 비비는 것도 안 돼요. 이렇게. 그러니까 든 거랑 내리는 거랑 퍼터 리듬이 똑같이 하나 둘 이런 식으로 써줘야지 내가 이번에 짧아도 다음번에 백스윙 크기를 들었을 때 내가 기대하는 결과가 나오겠죠. 근데 맨날 리듬이 다르면은 크기를 키워도 맨날 다르게 가고 기준이 정확하게 머릿속에 안 잡히기 때문에 퍼터 리듬은 항상 신경 쓰면서 연습을 해주셔야 돼요. 이건 기본적으로 다 깔고 가는 거라고 생각하면 되고, 연습법 중에 잘못된 연습, 잘한 연습, 그 두 가지를 제가 좀 많이 봤는데, 잘못된 거는 같은 거리, 같은 라인에서 계속 치시는 거. 뭐 예를 들면 연습장 퍼터 딱 누르면은 뭐 마지막으로 연습한 거리인가? 아이디별로 설정이 돼 있어요. 근데 그거를 그냥 놓고 그냥 계속 똑바로 출발하는 것만 생각하면서 계속 치면은 계속 들어가겠죠. 퍼터는 성공률이 높은 것도 당연히 중요한데, 목적을 성공률로 두면 안 되고, 못 넣더라도 근접하게 갖다 놓는 게 더 중요합니다. 그래서 실패도 짧게 남기는 연습을 해야 돼서, 좋은 연습은 거리 바꿔가면서 넣는다는 걸 목적으로 하는 게 아니고 남기지 않게끔 좀 퍼터를 해주면은 좋은 결과가 있을 거예요. 그리고 기본기 중에 세 번째는 어드레스 할 때 생각 많이 할 필요 없고 딱 하나만 생각해도
망하진 않아요. 그게 뭐냐면 눈의 각도인데 딱 어드레스 했을 때 눈이랑 공의 이 선상이에요. 이게 얼마나 엄청 중요합니다. 보통은 허리를 엄청 숙이세요. 땅이랑 거의 붙여있는 상태로. 그러면 공보다 눈이 앞으로 나가게 돼요. 이렇게 되면은 땅이랑 가깝기 때문에 일단 1차적으로 저쪽에 대한 감각, 거리 감각이 아예 없어요. 땅밖에 안 보여요. 좀 일어나줘야 되고, 눈은 항상 공이랑 딱 동일한 선상, 일직선상 위에 있거나 혹은 조금 안쪽에 있어야 돼요. 좀 더 뒤에, 눈은. 공보다 앞으로 나가면 절대 안 돼요. 네. 그래서 여기 연습장에는 이거 연습 기구도 있어요. 도구도 있고, 이게 아이라인 맞추는 기구거든요. 거울이죠. 거울인데 이거 이렇게 딱 해놓으면은 내 눈이 어딘지 다 보여요. 여기에. 그러니까 이렇게 되면 눈이 또 나가 있구나. 이게 다 보인단 말이야, 거울에. 이거를 좀 보면서 어드레스 체크를 항상 해주면 좋아요. 아마 대부분은 나가 있을 거예요. 눈이 이렇게 공보다 훨씬 앞으로. 그럼 뭐 옆을 돌려봐도 내가 본 곳이 안 보이고 더 오른쪽이 보이기도 하고, 요거 좀 연습 많이 해주시면 좋습니다. 그리고 자, 이제 경사 퍼팅 좀 한번 알려드릴게요. 오르막 내리막 퍼터에 관한 건데요. 일단 첫째로 오르막 필드나 스크린 가면은 일단 평진 없어요. 아예 없어요. 거의 약간 다 미세하게 다 라이가 경사가 다 있단 말이에요. 오르막 내리막 퍼터의 기본 원리, 오르막은 공이 직진하는 힘이 약해지겠죠, 당연히. 그렇기 때문에 아까 말했던 거랑 똑같이 리듬은 동일하게 해야 되는데 뭐가 커져야 되죠? 백스윙이 커져야 돼요. 백스트로크가. 그리고 더 3m의 오르막 퍼팅이면은 당연히 3m를 치면은 1.5m, 2m밖에 안 가겠죠. 경사에 따라서. 그럼 5m 퍼터 스트로크를 해야 되고 6m 퍼터 스트로크를 해야 되는데 이때 똑같이 들고 세게 치면은 안 돼요. 애초에 크게 들고 쭉 밀어주는 느낌으로 애초에 퍼터 스트로크가 커져야 되고, 그리고 직진성이 그러면은 강해지겠죠? 뭐 내가 살살 치는 것보다 이렇게 약간 때려서 딱 저기를 호흡을 지나가는 느낌으로 치니까 공의 스피드가 빠르단 말이에요. 오르막 퍼터를 정확하게 했다면. 그러면은 이 잔 옆 라인, 그러니까 옆 경사 있죠. 공이 흐르는 이 경사가 훨씬 안 타요. 자, 공이 만약에 여기 있고 제가 이걸 칠 거예요. 그러면은 딱 봐도 경사가 오르막만 있진 않죠. 딱 봐도 여기가 높아요. 여기가 낮고 그리고 여기가 높고. 그러면은 이거는 왼쪽도 봐줘야 되는데 이 친구는 내리막에 비해 훨씬 덜 흐르는 거죠, 이쪽으로. 왜냐면 우리가 세게 치니까. 흐를 시간에 계속 직진하고 있기 때문에 얘는 라이를 덜 봐야 돼요. 그래서 평소에는 평지였으면 만약에 한 요 정도 봤다 하면은 오르막 같은 경우는 이거보다 조금 덜 봐야 됩니다. 덜 보고 백스트로크를 크게 해서 좀 강하게 쳐야 돼요. 오르막은 항상 짧아요. 겁내면 항상 짧기 때문에 조금 크게 들고 라이를 조금 덜 봐도 된다라는 거예요. 좀 크게 들고 경사를 조금 탈 거를 덜 예측하는 게 좋아요. 그 다음에 내리막이 제일 중요해요. 어떻게 보면 내리막에서는 거리감이 전부고, 얘도 일단은 마찬가지로 리듬은 똑같아야 되고. 자, 내리막을 가볼까요? 이 정도면 내리막이 엄청 심한 거예요. 처음부터 끝까지 내리막이잖아요. 자, 얘는 세게 치면은 그냥 끝난다고 보시면 돼요. 그래서 이미지 상상은 여기 앞에 그냥 공을 딱 세운다, 넣으려고 생각하지도 말아야 돼요. 얘는 요 앞에 딱 세운다 생각하고, 오르막은 크게 들었으니까 얘는 작게 들어야겠죠. 작게 들고 똑같은 리듬으로 쳐야 돼요. 그렇죠? 오르막 컸네. 최대한 이렇게 짧게 쳐야 됩니다. 얘는 크게 치면 무조건 3퍼터 나오는 거예요. 그래서 내리막 퍼터에서 3퍼터 하는 분들이 거의 대부분이고, 내리막은 그만큼 조심스럽게 넣는다는 생각 집어치우고 여기 딱 앞에 세운다고 생각하고 짧게 쳐야 됩니다. 백스트로크 짧게 해서 똑같은 리듬으로. 자, 그럼 내리막은 경사가 만약에 있는 곳으로 가볼게요.
자, 그럼 얘네들은 처음부터 직진을 하는 힘은 거의 없어요. 툭 돼가지고 계속 흘려보내는 느낌이다 보니까 최대한의 이 경사는 다 탄다고 보시면 돼요. 그러니까 조금 많이 봐야겠죠. 만약에 평지였으면 이 정도 볼게, 내리막이면 뭐 이 정도까지 내가 어느 정도 살살 칠 건지에 따라서 계속 흘러요. 그래서 얘네들은 많이 보고 경사를 좀 태운다 라고 생각을 하고 톡 쳐야 돼요. 얘도 가다가 계속 꺾여요. 이렇게. 오르막이었으면 이대로 쭉 갈게, 내리막은 우리 힘이 여기서 죽기 때문에 계속 공쪽으로, 낮은 쪽으로 무조건 흐르게 돼 있어요. 그래서 내리막 퍼터는 백스트로크 작게 하고 짧게 친다는 생각으로 쳐야 되고, 경사는 많이 봐야 돼요. 자, 그 다음에 옆라인 퍼터는 사실 이거를 경사를 보는 방법을 거의 모르실 거예요. 뭐 스크린이나 이런 데 가면은 뭐 어느 정도 봐라 다 얘기해 주지만, 그러니까 이런 상황에서도 어느 정도 탈지는 모르실 거예요, 다. 그쵸? 그 경험도 물론 중요한데, 대강 저는 제 감으로 말씀드리면은, 이건 무조건 경험이 중요하고, 저는 처음에는, 자, 이 홀컵으로 말씀드릴게요. 저기서 친다고 생각했을 때 어디로 넣을 건지 먼저 생각해요. 홀컵 어디로 들어갈지. 그러니까 여기로 들어가진 않겠죠. 얘가 라이가 이쪽이 높죠. 제 쪽이 높고 회원님들 쪽이 낮아요. 그러면은 제 쪽에서 회원님들 쪽으로 흐르기 때문에 홀컵에 공이 들어간다고 가정했을 때 들어간 입구가 이쪽이 될 수가 없어요. 그렇죠. 일로 들어갈 수가 없겠죠. 이거 바깥쪽, 이쪽이에요. 그래서 저는 들어갈 곳을 먼저 찾아요. 그러니까 들어간다면 여기로 들어가겠구나. 그렇죠. 그리고 그대로 일직선상을 좀 놓고, 그 다음에 공이랑 좀 만나는 지점을 대충 여기를 보는 거예요. 그러면은 저기서 여기까지 뭐 한 클럽이다. 지금은 한 반 클럽 정도 돼 보이는 것 같은데, 그거를 제일 처음에 말했던 라인을 놔두는 거예요. 제가 말했던 그 지점에 이걸 놔둬요. 선을 그고, 홀컵에 선을 그으면 안 되겠죠. 그리고 대보고 그려야 돼요. 이렇게 가서 저기쯤에서 흐르겠구나. 상상을 계속 해야겠죠. 어드레스 들어가기 전에는 모든 상상이 끝나야 되고, 그렇죠? 준비 자세 들어가기 전에 이미 이 볼 라인을 내가 치고자 하는 방향에 정확하게 놓고 상상을 해서 들어가서 내가 생각한 그 거리감에 맞게끔 이렇게 최대한 쳐줘야 돼요. 그렇죠? 이러면 아쉬운 건데. 네. 그래서 조금 그 정도가 있다. 그렇죠? 사실 경사 옆 라이 같은 경우는 많은 경험을 해야 되지만, 대략적으로 저는 들어갈 곳을 찾아서 다시 역행하는 거죠. 여기서 치는 게 아니고 저기서 이렇게 나와서 일로 온다는 거. 상상을 해야 돼요. 네. 그 다음에 제일 하면 안 되는 거는, 라이 볼 때, 라이 바뀔 때마다 스트로크가 바뀌시는 분들 엄청 많아요. 슬라이스 라이. 오른쪽으로 휘는 라이를 슬라이스 라이라고 해요. 샷 슬라이스랑 똑같은데, 슬라이스 라이면은 똑바로 보고 막 이렇게 드로우 치시는 분도 봤어요. 이렇게 감아가지고. 진짜 봤어요. 이렇게 감아가지고 슬라이스 라이를 부정하듯이 그냥 이렇게 드로우를 치시는 분들도 있고, 아니면 많이 봐서 그냥 이렇게 깎아 치시는 분들도 있고, 똑바로 보고 어퍼 치시는 분들, 막 이런 분들 엄청 많아요. 그러니까 이게 바뀌면은 맨날 매 홀마다 제가 어떻게 치는지도 모르고 계속 불안할 수밖에 없어요. 확신이 없으니까. 그래서 이 스트로크, 흔드는 스트로크는 경사에 따라서 절대 바뀌면 안 돼요. 항상 똑같은 스트로크, 똑같은 리듬으로 연습이 항상 되어 있어야 돼요. 오늘 말하는 내용은 일단 스트로크가 좀 정상적이다는 가정 하에 얘기하는 거예요. 정상적이라는 거는 얘가 퍼터 스트로크는 아이언 뭐 인투 아웃, 드라이브 아웃인 이게 아니고 인투 인이겠죠. 최대한 일자로 다니는 게 공 출발이 똑바로 출발하기 때문에 그 스트로크를 얘기하는 거고, 그거는 퍼터는 다른 클럽보다 쉽겠죠. 당연히 채가 짧으니까 눈에 보이는 것도 있고. 그래서 매일매일 좀 연습을 해주면 좋습니다. 그리고 스트로크 항상 동일. 퍼터 잘하는 사람은 절대 경사를 스트로크로 이렇게 조절하지 않아요. 네. 연습법은 경사 있는 라이도 똑같겠죠. 거리 다르고 목표 바꿔서 계속 다른 상황에서 연습을 많이 해주셔야 회원님들 감각이랑 이런 게 딱 보면은 이 정도 휘겠다라는 그 느낌이 와요. 그리고 저희 연습장에 이렇게 경사 퍼팅장이 있으니까 좋죠. 되게 한 1m 정도에서 옆라이도 쳐보고 여기도 쳐보고
이 정도도 쳐보고 계속 바꿔가면서 이런 식으로 연습을 하는 게 좋아요. 짧은 퍼터든 긴 퍼터든. 네. 이런 라이, 뭐 반대편 라이, 그래서 왔다 갔다 되게 많이 하는 게 회원님들의 손감이라던가 눈에도 있고 밖에 나가면 바로바로 회원님들이 알고 칠 수가 있습니다. 자, 그리고 보시면은 그립 조금 말씀을 드려볼게요. 퍼터 그립은 정답이 없어요. 최대한 조금 보편적으로 많이 잡는 그립이 있거든요. 그게 뭐 골프 그립이랑 비슷하게 왼손이 위, 오른손이 아래로 가는 이 그립이죠. 근데 뭐 검지, 엄지 뭐 이런 쪽에 있어서는 약간 자동차 옵션이라고 생각하면 돼요. 그러니까 편한 거를 찾아가는 거예요. 조금 보편적인 거는 타이거우즈가 좀 잡는 골프 그립은 오른손 검지에 왼손 검지에 오른손 새끼손가락을 이렇게 걸치거나 깍지 끼시잖아요. 네, 조금 보편적인 거는 다 잡고 왼손 검지를 이렇게 오른손 새끼에 걸어주는 이 그립법이에요. 이 그립법은 다들 이런 퍼터를 쥐고 있으면 다 오른손 잡이실 거예요. 대부분. 왼손 잡이실 수도 있는데 오른손 잡이신 분들은 오른손에 감이 더 좋겠죠. 퍼터 할 때도 양손으로 뭔가 이렇게 휘두르려고 하는 게 아니고 한 손으로 주손이 있어야 돼요. 때려주는 주손이 있어야 되고 오른손이 내려가 있는 이 퍼터 그립 같은 경우에는 감이 좋아서 거리감 같은 측면에서 되게 유리해요. 그러니까 먼 10m, 15m 이런 거는 오른손은 이 정도 치면 가겠다라는 그런 감이 좀 있겠죠. 오른손 잡이신 분들은. 그 대신 좀 안 좋은 점은 그만큼 손목이 좀 많이 쓰여서 넣어야 되는 퍼터 있죠. 요런 1m 짧아야 되는 거. 이런 데서 손목을 많이 쓰게 되면 볼의 직진성이 그만큼 안 좋아지겠죠. 퍼터 스트로크는 손목을 최대한 쓰면 안 되기 때문에 이런 정그립 같은 경우는 이 상황에서 손목을 조금 이렇게 많이 쓸 수가 있어서 볼이 막 좌우로 셀 수가 있어요. 그게 아니시라면은 정그립이 조금 초보자분들부터 고수분들까지 보편적으로 다 괜찮습니다. 그럼 옆그립이 있어요. 왼손이 아래로 가는 옆그립이 있는데 이것까지도 쓰시는 분들 제가 많이 봤어요. 옆그립 같은 경우는 왼손이 아래로 가고 오른손이 위로 올라가요. 골프 그립이랑 반대죠. 이거는 일단 잡으면은 바로 불편하다는 느낌이 들 거예요. 그래서 좋은 점이 손목을 못 써요. 손목을 최대한 잡아주고 얘는 오른손이 아니고 약간 왼손으로 리드한다는 느낌으로 왼손 스트로크를 하게 돼요. 그 말은 오른손 잡이신 분들은 거리감은 많이 떨어져요. 감이 없어요. 어느 정도 치면 가는지 감이 없는데 숏퍼팅에서 조금 유리하겠죠. 손목을 아예 쓰질 못하니까 퍼터 헤드가 페이스면이 돌아갈 일이 없어요. 그래서 옆그립을 잡으시는 분들은 좀 숏퍼팅에 약하신 분들은 옆그립을 좀 추천드리기도 해요. 근데 이거를 섞어서 쓰시는 분들도 많고 뭐 한 15m, 10m 가면은 뭐 그냥 넣으려고 치는 거 아니니까 거리감 위해서 한쪽 그립 잡아 치시는 분들도 있고 숏퍼트 가면은 옆그립 잡으시는 분들도 있고 프로들도 그런 사람 되게 많아요. 그래서 옆그립까지는 조금 써도 괜찮다, 아마추어 분들이. 네. 손목 많이 쓰시는 분들이나 아니면 숏퍼터가 좀 불안하신 분들. 그 다음에 단점은 좀 거리감이 좀 둔해진다. 세 번째, 집게 그립. 이거는 저는 쓰시는 분들 아예 못 봤는데 아직까지는 좀 프로들은 많이 써요. 집게 그립이 뭐냐면 말 그대로 왼손이고 오른손이 집게처럼 들어가는 거예요. 집게처럼 이렇게 지탱하듯이 옆을 지탱하는 집게 그립도 있고 그 위로 이렇게 잡으시는 분들도 있고 거의 이런 손가락으로 오른손을 잡아주는 거예요. 그러니까 얘네들은 일단 모양부터 되게 익숙하지 않으실 텐데 잡았을 때 이런 느낌이 나요. 그러니까 오른쪽 어깨도 좀 많이 내려가고 왼손 잡고 오른손을 집게 느낌으로 이렇게 쳐주는 거기 때문에 장점은 클럽 페이스가 돌아갈 일이 거의 없어요. 네. 얘네들은 옆그립보다 더 어떻게 보면은 클럽 페이스 유지 같은 경우는 되게 잘 되는 편이에요. 안정적으로. 근데 저도 이거는 안 쓰기 때문에 이게 왜 안 좋냐면 되게 불안해요. 손에 닿는 면적이 없잖아요. 오른손은 이렇게 다 쥐고 옆그립도 다 쥐는데 얘는 이렇게 손가락 몇 개만 오른손은 들어가 있기 때문에 되게 불안하거든요. 그래서 숙련이 되어 있지 않으면은 오히려 망가질 확률이 높아요. 애초에 이렇게 휘두르는 이 라인 자체가 흔들릴 확률이 이렇게 엄청 많습니다. 그래서 보통은 잘 안 쓰죠. 거리감이 당연히
약해지고 오른손이 다 안 잡혀 있으니까 거리감이 또 약해질 거예요. 이런 그립은 좀 퍼터 하실 때 심리적으로 좀 병이 있으시거나 숏퍼터 가면은 손이 엄청 많이 떨리시는 분들도 있고 긴장하시고 막 하시는 분들도 엄청 많아요. 그립 바꿔보고 뭐 어떻게 해봐도 안 되시는 분들, 완전 뭘 해도 안 될 때 좀 직계 그립 한번 해보는 것도 나쁘지 않다. 네. 이렇게 잡아서 손이 떨리고 막 흔들리는 게 아니고 직계 그립 잡으면 조금 안정감이 들어서 당분간은 괜찮을 수 있어요. 그래서 직계 그립은 조금 뭘 해도 안 될 때 추천드리는 그립이고요. 그리고 퍼터 할 때 조금 준비한 내용은 끝인데 조금 제가 다른 걸 좀 알려드릴게요. 퍼터 할 때 기본적으로 퍼터 처음 배운다고 생각하고 퍼터 잡았으면은 제일 중요한 게 제가 스트로크라고 했잖아요. 이게 휘둘리는 이 길이에요. 얘가 휘둘리는 길이 얘가 뒤랑 백스트로크랑 치고 나서 팔로우가 다르면 안 돼요. 기찻길처럼 똑같아야 돼요. 네. 그렇기 때문에 몸통 회전이 들어가 버리면 절대 안 돼요. 뭐 골반 회전이라던가 얘가 백스트로크 하는데 막 이렇게 돌고 뭐 명치가 이렇게 돌고 이런 게 아니고 몸은 최대한 잡아주셔야 돼요. 그냥 그 앞에 계속 보고 있다고 생각하시면 돼요. 왼쪽 골반, 왼쪽 어깨를 생각하셔도 되고 뭐 벨트 버클이나 뭐 명치를 생각하셔도 되고 어쨌든 얘네들이 이렇게 돌아가는 스트로크는 너무 큰 포물선을 그리게 돼서 그만큼 직진성이 완전 떨어져요. 그래서 최대한 골반 잡고 어깨 잡고 이 팔로만 어깨만 사용해서 이렇게 휘두른다고 생각하셔야 돼요. 팔로만. 네. 몸을 쓰면 절대 안 돼요. 거의 대부분이 치고 나서 저기 빨리 보려고 뒤쪽은 잘 드는데 이렇게 돌리시는 분들 엄청 많아요. 그러니까 얘랑 같이 고개가 돌아가는 거예요. 이러면은 공은 생각했던 것보다 왼쪽으로 무조건 굴러가겠죠? 그러면 뭐 다음 홀부터 왼쪽 굴러가니까 또 밀어칠 수도 있는 거고 그러면 또 무너지겠죠? 골반 완전 잡고 시선은 항상 한 박자 늦게 앞을 봐줘야 돼요. 같이 돌아가면은 가슴도 열리고 골반도 열리고 골프랑 똑같죠? 샷이랑 똑같은 게 아니고 무조건 한 박자 늦게. 아니, 소리로 듣는다는 말이 있어요. 퍼터는 들어 땡그란 소리 들릴 때까지 그냥 계속 유지 가만히 그러고 치고 나서 고개만 돌려서 확인을 해주는 게 제일 몸통 회전이라던가 이런 게 왔다 갔다가 없으니까 일정하게 가겠죠. 그리고 또 뭐가 있을까요? 거리 체크. 처음에 여기서 이것도 제일 중요한 방법입니다. 처음에 필드를 나가실 때 자, 그린에 갔어요. 가장 먼저 체크해야 되는 게 거리예요. 거리. 경사를 보면서 가고 자, 여기 오르막 내리막 전체적인 오르막 내리막 이걸 보고 내가 치고자 하는 거와 거리예요. 보통 한 발을 크게 하면은 1m 정도 되거든요. 이 거리감을 먼저 체크를 해야 여기 GDI 같은 데서 뭐 5m 때 내가 했던 스트로크가 나오고 3m 때 했던 스트로크가 나오겠죠. 캐디분한테 물어봐야 되는데 캐디분들 걷지는 않고 거의 대부분 감으로 얘기하시기 때문에 얼마 안 걸리니까 좀 걸어갔다 와 보시는 걸 좀 추천드려요. 네. 내리막도 걸어가고 그렇죠. 내리막 심하면은 걸어간 게 뭐 3발이다 그러면 한 반만 쳐야지 1.5m 그럼 GDR이나 연습장에서 1.5m 쳤던 그 감을 기억하고 치는 거죠. 네. 이런 식으로 조금 연습을 해주면 좋고 퍼터가 사실 매홀 잡기도 하고 드라이버 멀리 200 치는 것처럼 얘도 한타예요. 똑같은 1m 퍼터. 그래서 얘를 연습은 거의 매일 해주는 게 좀 중요하다고 생각을 해요. 그렇죠? 골프에 좀 진심이시라면. 그래서 여기 저희 연습장은 되게 퍼팅장이 잘 되어 있는 것 같아서 근데 여기 거의 없으시더라고요. 그래서 조금 처음에 연습하고 어프로치하고 아이언 치고 우드 치고 드라이버 하고 뭐 게임도 치고 나가실 때 한 10분 정도라도 여기서 조금 짧은 거 여기 경사 왔다 갔다 하면서 쳐보고 여기 뒤쪽은 평평한데 좀 길어요. 여기서 좀 롱퍼도 좀 연습하고 짧은 채일수록 더 그렇게 연습량을 좀 많이 가져가 주면은 밖에 나가서도 당황하지 않고 잘 할 수 있지 않을까 싶습니다. 네. 자, 오늘 여기까지. 네. 감사합니다. 궁금하신 점 질문 있으세요? 뭐야? 내리막인데 체중은 어디로 갔어요? 체중 5대5.
무조건. 근데 경사대로 이렇게 쓰게 되면은, 그러니까 5대5라는 말이 왼발이 무조건 체중이 가겠죠. 그러니까 5대5라는 말은 몸의 골반이라던가 이런 움직임이 이렇게 실려 있으면 안 되고 가만히 있어야 돼요. 그러니까 경사대로 서준다고 생각하면 돼. 경사대로. 이렇게. 그러면 약간 왼발에 체중이 가고, 오른발은 살짝 오른발에 체중이 조금 가지겠죠. 왜냐하면 이게 경사대로 안 서버리면 오르막에서 내리막에서 뒷땅 나고 오르막에서는 잔디에 박힙니다. 체가 이렇게. 그래서 좀 경사대로 최대한 몸을 똑같이 해주셔야 돼요. 샷처럼 심한 경사는 없어요, 퍼터는. 그래서 넘어지진 않기 때문에 최대한 이 경사랑 몸을 똑같이 어깨라던가 이 골반 높이를 최대한 그대로 서준다고 생각을 하고 퍼터를 해줘야 퍼터에서 땅 찍는 행동은 절대 나오면 안 되거든요. 네, 그런 게 안 나올 수 있어요. 경사대로 쓰기. 그 다음에 또 지금 어떤 거죠? 골반이랑 어깨에 수평 맞추고. 네. 일지선으로 해서 일직선으로 가라고 하셨잖아요. 네. 이렇게 보면은 약 팔꿈치 게이지나 이렇게 옆에 붙이는 것도 중요하다고 하는데. 맞아요. 유지가 안 될 것 같은데 어떤 걸 더 중요한지. 팔꿈치 같은 경우는 조금 그것도 사람마다 좀 다른데 어떻게 유지하냐는 말이죠. 어깨에. 가다 보면 이게 떨어지게 되더라고요. 붙이려고 최대한. 팔꿈치 같은 경우 떨어지는 게 어떻게 보면 당연한 겁니다. 치고 나서. 얘가 배가 좀 많이 나오신 분들은 안 떨어질 수 있어요. 근데 팔꿈치를 육각형을 만들고 오각형을 만들고 안으로 넣어주는 퍼터 어디를 썼을 때는 이 친구가 이렇게 떨어져야 돼요. 네, 치고 나서. 백스트로크도 그렇고. 얘가 몸에 붙어 있어 버리면은 또 포물선이 또 과해지겠죠. 네. 무조건 우리는 이 퍼터 헤드가 다니는 길이 첫째가 돼야 돼요. 네. 신경을 안 쓰는 게 낫겠네요. 그렇죠. 어디를 쓸 때는 조금 쪼아주고 나머지 스트로크 할 때는 무조건 얘네들이 일자로 다닐 수 있게끔, 뭐 백스트로크 할 때는 오른 팔꿈치가 조금 떨어지겠죠. 그리고 치고 나서는 왼 팔꿈치가 조금 타겟 쪽으로 좀 나가겠고, 네. 이런 부분은 계속 붙어 있으면 안 돼요. 어디를 쓸 때만 좀 쪼아주면 됩니다. 네. 또 질문 있으실까요? 공 위치랑 손 위치만 마지막으로 한번 알려드릴게요. 공 위치는, 자, 발 가운데 클럽 페이스가 온다고 생각하시면 돼요. 공이 가운데가 아니고 클럽 페이스가 가운데. 그럼 공은 약간 발에서 왼발 쪽에 가 있어요. 그 다음에 핸드 퍼스트는 살짝 해주셔야 되는 게, 이 클럽 페이스가 내 눈에서 안 보일 정도로, 위에서 보면은 손이 뒤로 빠져 있으면 제 눈엔 지금 이게 보여요. 클럽 면이. 얘가 안 보일 정도로는 핸드 퍼스트를 조금 해줘야 돼요. 핸드 퍼스트는 손이 좀 선행하는, 앞으로 가 있는 거. 네. 요거까지 어드레스는 조금 신경 써주면 좋습니다. 또 질문 없으신가요? 네. 실제로 프로님이 네. 그 그린에서 네. 퍼팅장에서 실제로 하시는 루틴을 보고 싶습니다. 실제로 하는 루틴. 실제 안 나간 지 오래됐긴 했는데, 처음에 오면은 라인 먼저 봐요. 그린에 여기 이쪽 저쪽에 쳤다 싶으면 일로 올라가면서 라이를 봐요. 그냥 일단 대강 그냥 왼쪽이 높고 오른쪽이 낮다. 알면서 거리 재러 갑니다. 일단 두 발. 일단 왼쪽이 높은지 오른쪽이 높은지 한 번 더 캐디한테 물어보긴 해요. 혹시 몰라서. 그 다음에 들어가서 저는 라인을 놓으면서 상상을 해요. 얘가 어디로 흐를지. 제가 제일 중요한 생각이 이 라인이거든요. 퍼터 라인. 이건 없는데 네임펜을 그리셔야 돼요. 라인 놓으면서 저는 맨날 퍼터를 했기 때문에 이 정도면 어느 정도 휘겠다라는 감이 대충 있어가지고 라인을 놓은 거 위에 퍼터를 갖다 대서 이렇게 들어가는 상상을 계속 그려요. 이대로 출발해서 흘러서 들어가겠다. 그리고 칩니다. 네. 전 너무 이거를 많이 해서 감이 있는 거예요. 이 정도면은 제가 봤을 때 좀 많이 봐가지고 좀 약하게 쳐야 합니다. 이거 좀 많이 약했어요. 조금만 셌으면 들어갔을 텐데. 이런 게 다 순서가 좀 다 루틴이 다 짜여 있어야 돼요. 필드 나가선 경사 전체적인 경사 보고 거리 재고 볼 닦고 그 다음에 라인 맞추면서 저 정도 흐르겠다 하고 어디서 들어갈 때는 오로지 거리감만 생각할 수 있게끔 생각 정리가 그렇게 딱딱딱 돼야 됩니다. 그리고 또 질문 있으신가요? 없으면 마무리 하겠습니다. 들어주셔서 감사합니다.